안녕하세요. 오늘은 하링이가 좋아하는 치즈라면을 만들어 볼게요. 잘라줄게요. 안에는 치즈면 치즈가루가 있어요. 뚜레기 버려줄게요. 그릇을 준비해줄게요. 자, 그럼 본격적으로 만들어 볼게요. 일단 물 부어주고 드롭렛. 면을 넣어줄게요. 잘라낸 중. 들어갔다. 면을 넣어줄게요. 넣는 중. 이제 가루 넣어줄 거예요. 넣기. 숟가락 준비. 섞기. 완성. 치즈색이 너무 연해서 치즈칩 넣어줄게요. 또 섞기. 이제 진짜 완성. 하링이 도착. 먹어주기. 하링이가 전생에 돼지였나봐요. 그럼 끝.